一般農民無耕蓋闊，產量乜少，故所愛繳落去買耕種用个傢啦伙食無恁簡單。本旦開餐廳个羅文蔚，食材總係自家種，種啊蓋闊哦。3年前佢歸到家鄉新竹關西，種無恁闊个，故所就發起互助會，希望用食農工具圖書館恁呢个概念來推動共享。毋過恁呢个想法在鄉下無恁好推動，佢就對附近社區開始做，漸漸得到正面回應。共下來了解佢个共享个觀念。 這個會有人借嗎？ 鏈鋸， 鏈鋸。 最多其實是那一台，再來就鏈鋸。 倉庫底肚放滿了各種小農會用得著个機器，人一定會借个係這細台鐵牛仔，又輕又耐拄。 因為佢還係比翻土哦，翻到比钁頭較好，又方便，又細細台，又毋使講當麻煩，操作起來乜當安全。哦，這台係佢功能係講，種菜前愛先翻翻啊。 羅文蔚開餐廳開了10過零年，佢愁一般个食材農藥忒多了，就自家蒔田種菜，種了四五甲。3年前餐廳收起來，轉到新竹關西，淨留5分地來種菜，故所這兜機器放到該閒，當打爽。佢想到識在國外網站項看過共下用个方式，附近小農想耕種，毋使買新个機器，來借就做得了。 頭擺有種米，有種菜，啊變到這下餐廳收起來个話，這機器煞變到無麼用著，一年可能用个一擺兩擺，恁樣當打爽。該後來𠊎兜就參考這外國个想法，用這經濟共享个模式來做這農个事情。 對拐手、搬運車到蒔田機，還有各種各樣細型个機器，就像係農用機器个圖書館。這兜機器都係10過零年來陸陸續續置起來个，就像買細台鐵牛仔，係為著蒔田。其實頭下嘛，羅文蔚毋係耕種人，會來做這，愛對一杯精力湯講起勢。 因為𠊎兜逐日食精力湯，逐日啉啦。該當多朋友就講，該你兜屋下逐日都食這精力湯，該你兜送幾杯到𠊎兜个公司來。該𠊎兜係對這位開始个。 會20年囉，係，所以盡有經驗个，麼个差麼个當好食𠊎都知。 羅文蔚兩公婆做精力湯會20年了，所有食材單單自家種，自家煲牧草湯。該央時羅文蔚同曾輝玉講，愛做外送精力湯个頭路。佢本旦想講，反正自家逐日愛食，乜無所爭該幾杯仔。無想到生理緊做，主顧緊來緊多，到盡尾，工研院同竹科廠商將就愛行落去做有機餐廳，這下頭路搣到恁大，愛控制食材源頭，就愛自家來種，等有好收就愛有機器。 啊𠊎兜係恁本人較北多吼，無辦法自家種菜，種盡多吼，還水果係愛去尋啊，尋共樣，有共樣恁想法个農民啊吼，係來介紹分人客嘛吼。還係漸漸，𠊎兜工研院个人客啊，係無滿足佢啊，無辦法，佢講，恁樣人吼，還係毋罅啦，你無人來做便當吼。 自己的雞鴨生的蛋。 食物里程越短，越在地，對環境越好。羅文蔚轉屋經營自家民宿餐廳3年零來，所有食材都係現摘个。曾輝玉講到當白，佢也會轉到關西，就係愛過康健个日仔，種出來有較多个，正會分人客食。 𠊎好食麼个，𠊎係先來種，有多出來，正有講分啊人客啊，吼，係，賣分佢啊麼个，像該卵這兜乜係，吼，𠊎畜个雞鴨啊，吼，該佢生个卵，𠊎兜一定先食。 一開始𠊎兜因為規模較細，吼，𠊎兜愛分人想愛焙穀，愛分人去焙个時節，愛弄穀个時節，無人愛來𠊎兜做，因為規模忒細，吼，數量又少。該時𠊎兜慢慢个想，該時自家來賣。一開始𠊎兜係慢慢賣，慢慢賣，然後差不多做10過年个時節，係這下係應該大部分東西𠊎兜都有个。 在田莊下推動空間同機器共享，比在都市還較難。羅文蔚這兩年推動食農共享个成果，發現來參加个，單單係識來過餐廳，也認同理念个都市人，附近个小農顛倒毋多。 像𠊎兜這兜莊頭，這兜做田事个人，其實係無辦法，因為佢無辦法接受个係講，你一開始愛拿愛拿錢去，比如𠊎兜這下係想愛加入會員恁樣个方式去。其實一開始其實想，欸，該可能愛分兜錢，正做得用這兜機器个時，其實一開始其實會有點阻力啊。 佢个推動方式係召小農參加互助會，毋使半仙錢去買，一年淨用幾擺農用機器、加工機這兜，用過仔還愛使大錢保養。故所佢提出公企圖書館个觀念，用借做得了。只毋過附近个小農一聽講先減錢就打亂退，顛倒附近个社區興嘟嘟仔。 正開始看佢恁做个時，想講，唷，哪有可能啊哈？該東西愛借人吼，一般人係想講，啊，恁好个東西借人啊哈，會用壞忒仰結煞，又愛整理兜啊哈。其實開始个時係講，先來看看啊哈，看佢到底愛做麼个，有影啊無影啊哈。啊，來看了解以後，哎喲，有影哦，佢真實愛做了。 該𠊎這下想法係講，可能還係愛接觸了像團體，像產銷班，也係像農會，無就像家政班、學校恁樣个團體。𠊎兜愛開放，毋單單係有這機器定定，𠊎兜還有空間。 除忒農用機器，羅文蔚還整理出一隻空間，分各國無共樣創作者落來，形成一個創客空間，先將土地、機器這兜準備好勢，也乜有家政班同學校落來上食農課程仔，最尾分都市人落來，想出有麼方法，大家共下來用，恁樣夢想變到當實在，看啊做得同社區做兜麼个，社區乜試著未來還有好發展。 實際上恁樣恁樣人都合作吼，有看著有這个進行吼，𠊎看著𠊎試著吼，其他社區可能係會較了解，因為比用講个吼，佢可能較清楚个啊。 𠊎希望係講外地人係講𠊎，比如𠊎有做，𠊎係麼个科技廠，也係麼个，𠊎有做APP个設計、設計該兜，𠊎做得為著這隻主題，這隻像食農工具圖書館這隻主題，看做得看共下來鬥陣做兜麼个事情，恁樣佢个發展正會變到正經有用，毋係講係一隻夢想。 用自家倉庫機器同灶下，羅文蔚來推動共享實驗，親手對社區做起事，既經有好个開始。佢望等个係社區這兜小農相互往幫、相互合作，等到資源大家知好分等來用，該社區个繁榮就看得到春光了。